噔噔噔，邓王之王终极大赛现在即将开始，有请我哋今晚第一位参赛者，嚟自广州嘅龙师傅。哇，龙师傅刀法超凡，气势如虹，嚟自远方嘅佢简直系猛龙过江。接住为大家介绍第二位参赛者，嚟自香港嘅 Alfonso Chan。Alfonso Chan 轻易就可以将啲烹饪材料搞个花式炮樽，真系失敬失敬。跟住是我哋最后一位参赛者，嚟自大马嘅王太。比赛正式开始，大家就睇下佢哋嘅状况啦。哇，大家都使出浑身解数嘅真功夫，果然系龙争虎斗啊！反而王太呢度净系将啲材料放入个神秘嘅煲入边之后，竟然咁轻松坐喺度睇书，仲做埋 mask。唉，我哋就祝佢好运啦。翻嚟龙师傅呢边，佢帮佢煲传统炭式炖盅，泼紧火。哇，争啲连块面都窿埋。Alfonso Chan 就用普通的煤气炉，看嚟他好像很怕煲干水，就一直加水睇火，搞到大汗搭细汗。唉，好啦，剩翻一分钟时间。哇，王太仲好他条喎。比赛完毕，而家又请我哋鼎鼎大名的评审家 Nancy 姐。好先，我哋先试下龙师傅的鱿鱼冬瓜盅。火候十足，可惜味道一般。猛龙始终难逃 Nancy 姐呢一关，睇嚟佢都系适合去炒鱿鱼多过炖鱿鱼噶啦。好啦，即刻嚟试下 Alfonso Chan 嘅冬天的凤凰。味道几好，可惜粥同加太多次水，始终唔够火候，争啲啲。唉，冬天的凤凰最后都系俾人炖冬菇，真系争啲啲啊！好啦，接住落嚟我哋最后一位嘅王太，有嘅系天与地一煲三味。咦？正话王太明明只有一个煲，点解会无端端做咗三个钟出嚟噶？果然系卧虎藏龙啊！好，好，好！从最普通嘅白饭，配上天安嘅燕窝，再加上大海珍贵嘅鲍鱼，喺同一个煲里边，不仅有三种唔同嘅香味层次，而且仲可以混然一体，实在系太好味啦！实在系太精彩，太精彩啦！经过一番龙争虎斗之后，我哋今届嘅邓王之王就系落喺大马嘅王太，噔噔噔噔。